Everyone, welcome to our channel. Next integration part 2 exercise 6 lo yesterday first video lo em chesam konni problems first x ayipoyindi second x second bit lo oka 3 problem chesa next fourth problem nunchi start chedam ippude kottaga chuse varalaithe subscribe cheyandi share cheyandi like cheyandi in case meek use kaakapoyina use ayye vallu meek telisina vallu unte vallaku share cheyandi okay thank you next integration of 3x whole square by 2x and first time apply chestam integration of a plus b whole square apply a square plus b square plus 2 into 3x into 1 by how much 2x whole dx apply este 9x square plus 1 2 3 is a 6x by 2x okay now then separate apply este 9x square by 2x plus 1 by 2x plus 6x by 2x dx chudani 2 1s are 2 3s are okay x x get cancelled here also x x get cancelled integration of m outundi 9 by 2 is the constant term we get x dx plus 1 by 2 is the constant term integration of 1 by x dx here integration of 3 is the constant 1 dx integration of x m outundi integration one formula apply chestamante integration of x power n dx is equal to x power n plus 1 by n plus 1 plus ఇప్పుడు నిన్న yesterday క్లాస్ లో చెప్పా x పవర్ 1 ఉంటే ఇంకొక పవర్ ఇంకా x పవర్ ఎంత 1 2 by 2 plus 1 by 2 1 by x is log x plus 3x plus c so answer is 9x square by 4 plus 1 by 2 log x plus 3x plus c is the answer ఇంకేమైనా సింప్లిఫై చేస్తే సింప్లిఫై చేయండి లేకపోతే దిస్ ఇస్ ద ఆన్సర్ ఇంటిగ్రేషన్ ఆఫ్ 2x minus 1 whole square by 3 root x whole square dx ఎందుకంటే దీనికి హోల్ స్క్వేర్ ఎందుకంటే హోల్ స్క్వేర్ అప్లై చేస్తే చూడండి న్యూమరేటర్లో ఏ మైనస్ బి హోల్ స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2 ఇంటూ ఏ ఇంటూ బి బై 3 రూట్ ఎక్స్ 3 స్క్వేర్ వాల్యూ 9 స్క్వేర్ రూట్ గెట్ క్యాన్సిల్ అయితే 9x హోల్ dx చూడండి 4x స్క్వేర్ 2 to the 4 minus 4x plus 1 by 9x dx. Now observe this integration of 4x squared divided by 9x minus 4x by 9x plus 1 by 9x whole dx plus 1 by 9x whole dx. Apply the values are what? Integration of x square get cancelled, xx get cancelled. First time 4 by 9 common ratio. 4 by 9 is the common term integration of x dx minus 4 by 9 is the common term integration of 1 dx plus 1 by 9 common this integration of 1 by x dx chudani x value enti 4 by 9 x square by 2 a formula apply chestam integration of x power n dx is equal to x power n plus 1 by n plus 1 this is the formula okay minus 4 by 9 of x integration of constant value is x integration of 1 is x plus 1 by 9 integration of 1 by x is log x constant 4 2 1s are 2 2s are 2 by 9 x square by 4x by 9 1 by 9 log x plus c is the answer okay integration of 1 by root x dx plus 2 is common this one 1 by under root x square minus 1 dx minus 3 by 2 common this time with the integration of 1 by x square dx and formulas here formulas integration of 1 by root x dx formula is 2 root x plus c integration of 1 by under root x square minus 1 dx formula is integration of under root x square minus 1 dx is cos h inverse x integration of 1 by x square dx is minus 1 by x plus c these all are the formulas key formulas direct of this never ever integration of root x value is 2 root x okay plus 2 into cos h inverse x c value on the 3 by 2 1 by x square value minus 1 by x so minus 1 by x plus c so answer is equal to what 2 root x plus 2 cos h inverse x minus of minus plus 3x by 2 3x by 3 by 2x plus c is the
ఆన్సర్ అంటే మీరు కాపీ వన్ బై రూట్ ఎక్స్ని ఏం రాయొచ్చు ఇంకేస్ అది డైరెక్ట్ రాలేదనుకోండి వన్ బై ఎక్స్ పవర్ వన్ బై టూ రాయండి ఎక్స్ పవర్ నెంబర్ అనేది మైనస్ వన్ బై టూ అవుతుంది సో దాన్ని ఎక్స్ పవర్ అండ్ ఫార్ములా అప్లై చేసుకోండి సో ఇది ఎలాగో ఫార్ములా రాయలేదు ఇంకో ఆల్టర్నేట్ తెలియదు ఈ వన్ బై ఎక్స్ స్క్వేర్కి ఏముంది ఎక్స్ పవర్ మైనస్ టూ రాసుకొని చేసుకోవచ్చు మీకు ఎలా చేసుకున్నా నో ప్రాబ్లం నాకు డైరెక్ట్ ఫార్ములా ఐడియా ఉంది కాబట్టి డైరెక్ట్ రాస్తాను ఇంటిగ్రేషన్ ఆఫ్ సీకెంట్ స్క్వేర్ ఎక్స్ డిఎక్స్ మైనస్ ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ డిఎక్స్ ప్లస్ ఇంటిగ్రేషన్ ఆఫ్ ఎక్స్ స్క్వేర్ డిఎక్స్ ఇక్కడ డైరెక్ట్ ఇంటిగ్రేషన్ ఆఫ్ సీకెంట్ డిఎక్స్ ఫార్ములా ఇస్ టాన్ ఎక్స్ డైరెక్ట్ ఫార్ములా ఫార్ములాస్ నేర్చుకోండి ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ ఇస్ మైనస్ సారీ ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ ఇస్ సైన్ ఎక్స్ ఓకే ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ అంటే సైన్ ఎక్స్ ఎక్స్ స్క్వేర్ డెరివేటివ్ సారీ ఎక్స్ స్క్వేర్ ఇంటిగ్రేషన్ ఎక్స్ క్యూబ్ బై త్రీ ప్లస్ సి ఈజ్ ద ఆన్సర్ ఎక్స్ పవర్ ఎన్ ఫార్ములా అప్లై చేస్తాం నెక్స్ట్ ఈ ఎయిత్ క్వశ్చన్ ఇంటిగ్రేషన్స్ ఆఫ్ సీకెంట్ ఎక్స్ టాన్ ఎక్స్ ప్లస్ త్రీ బై ఎక్స్ మైనస్ ఫోర్ డిఎక్స్ ఓకే అప్లై చేస్తే వాల్యూస్ ఏంటి చూడండి ఇంటిగ్రేషన్స్ ఆఫ్ సీకెంట్ ఎక్స్ టాన్ ఎక్స్ డిఎక్స్ ఒకటి ప్లస్ త్రీ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై ఎక్స్ డిఎక్స్ మైనస్ ఫోర్ ఆఫ్ ఇంటిగ్రేషన్ ఆఫ్ వన్ డిఎక్స్ డైరెక్ట్ ఫార్ములా సార్ ఇంటిగ్రేషన్ ఆఫ్ సెకండ్ ఎక్స్ టాన్ ఎక్స్ ఫార్ములా ఈజ్ సెకండ్ ఎక్స్ ఓకే ప్లస్ త్రీ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై ఎక్స్ వాల్యూస్ లాగ్ ఎక్స్ మైనస్ ఇంటిగ్రేషన్ ఆఫ్ వన్ వాల్యూ ఎక్స్ ప్లస్ ఈజ్ ద ఆన్సర్ టూ స్టెప్ ఆన్సర్ చాలా సింపుల్ క్వశ్చన్స్ నెక్స్ట్ వన్ నైన్త్ వన్ ఇంటిగ్రేషన్ ఆఫ్ రూట్ ఎక్స్ మైనస్ టూ బై వన్ మైనస్ ఎక్స్ స్క్వేర్ ఓన్లీ ఎక్స్ ఓకే సో మనం డైరెక్ట్ అప్లై చేసుకుంటే ఇంటిగ్రేషన్ ఆఫ్ రూట్ ఎక్స్ డిఎక్స్ మైనస్ టూ కామన్ తీస్తున్నా వన్ బై వన్ మైనస్ ఎక్స్ స్క్వేర్ డిఎక్స్ మైనస్ వన్ బై వన్ మైనస్ ఎక్స్ స్క్వేర్ డిఎక్స్ అప్లై చేస్తున్నా ఇంటిగ్రేషన్ ఆఫ్ రూట్ ఎక్స్ వాల్యూ ఇంటిగ్రేషన్ ఆఫ్ రూట్ ఎక్స్ వాల్యూ ఏమవుతుంది రూట్ ఎక్స్ తెలియదు కాబట్టి మనకి ఎక్స్ పవర్ వన్ బై టూ డిఎక్స్ మైనస్ టూ ఓకే మైనస్ టూ రాస్తుంది నెక్స్ట్ ఏముంది మనకు ఇంటిగ్రే వన్ మైనస్ ఎక్స్ స్క్వేర్ ఉంది వన్ మైనస్ ఎక్స్ స్క్వేర్ ఫార్ములా ఏముంది టాన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి టాన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి వన్ మైనస్ ఎక్స్ స్క్వేర్ వన్ ప్లస్ ఎక్స్ స్క్వేర్ అయితే టాన్ వర్స్ ఎక్స్ రాస్తాం వన్ మైనస్ ఎక్స్ స్క్వేర్ అండ్ టాన్ హెచ్ యూనివర్స్ ఎక్స్ పవర్ వన్ బై టూ ఉంది అప్పుడు ఏం చేస్తాం ఎక్స్ పవర్ వన్ బై టూ ఇస్ దేర్ సో వీ అప్లై ఎక్స్ పవర్ వన్ బై టూ ప్లస్ వన్ బై టూ ప్లస్ వన్ మైనస్ టూ టాన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి అప్లై చేస్తుంది ఎక్స్ పవర్ త్రీ బై టూ బై త్రీ బై టూ మైనస్ టూ టాన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి ఈజ్ ద ఆన్సర్ ఓకే నెక్స్ట్ టెన్త్ క్వశ్చన్ టెన్త్ వన్ ఈజ్ ఈక్వల్ ఇంటిగ్రేషన్ ఆఫ్ ఎక్స్ క్యూబ్ మైనస్ కాస్ ఎక్స్ ప్లస్ ఫోర్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ఓల్డ్ ఎక్స్ చూడండి ఇంటిగ్రేషన్ ఆఫ్ ఎక్స్ క్యూబ్ డిఎక్స్ మైనస్ ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ డిఎక్స్ ఫోర్ కామన్ తీస్తే ఇంటిగ్రేషన్ ఆఫ్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ డిఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ ఎక్స్ క్యూబ్ వాల్యూస్ ఎక్స్ పవర్ ఫోర్ బై ఫోర్ ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ వాల్యూస్ సైన్ ఎక్స్ ప్లస్ ఫోర్ ఆఫ్ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ఇస్ సైన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి సైన్ హెచ్ యూనివర్స్ ఎక్స్ సో ఇంటిగ్రేషన్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ వాల్యూ ఉంటుంది దిస్ వాల్యూ ఈస్ సైన్ హెచ్ యూనివర్స్ దాట్ ఫార్ములాస్ ఐడియా ఉంటే చాలు ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ ఎక్స్ ప్లస్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ డైరెక్ట్ వస్తాం ఇంటిగ్రేషన్ ఆఫ్ కాస్ హెచ్ ఎక్స్ డిఎక్స్ ప్లస్ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ డిఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ కాస్ హెచ్ ఎక్స్ వాల్యూ సైన్ హెచ్ ఎక్స్ ప్లస్ ఇంటిగ్రేషన్ ఆఫ్ అండర్ సైన్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ సి అంటే టూ టర్మ్స్ కూడా ఎట్ టైం ఒక సింగిల్ సి తీసుకుంటే సరిపోతుంది నెక్స్ట్ ట్వెల్త్ వన్ ఇంటిగ్రేషన్ ఆఫ్ సైన్ హెచ్ ఎక్స్ ప్లస్ వన్ బై ఎక్స్ స్క్వేర్ మైనస్ హోల్ పవర్ వన్ బై టూ ఓల్డ్ ఎక్స్ ఎక్స్ సో దీన్ని రాసేమంటే ఇంటిగ్రేషన్ ఆఫ్ సైన్ హెచ్ఎక్స్ డిఎక్స్ ప్లస్ వన్ బై టూ అంటే ఏంటో అండర్ రూట్ ఎక్స్ స్క్వేర్ మైనస్ వన్ డిఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ సైన్ హెచ్ఎక్స్ ఈజ్ ఈక్వల్ కాస్ హెచ్ఎక్స్ ప్లస్ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై అండర్ రూట్ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ఉంటే సైన్ హెచ్ యూనివర్స్ ఎక్స్ ఎక్స్ స్క్వేర్ మైనస్ వన్ ఉంటే కాస్ హెచ్ యూనివర్స్ ఎక్స్ ప్లస్ ఈజ్ ద ఆన్సర్ నెక్స్ట్ థర్టీన్త్ వన్ థర్టీన్త్ క్వశ్చన్ ఈజ్ ఇంటిగ్రేషన్ ఆఫ్ ఏ పవర్ ఎక్స్ మైనస్ బి పవర్ ఎక్స్ హోల్ స్క్వేర్ బై ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ డిఎక్స్
సింపుల్ అండి. చూస్తే ఇక్కడ ఏ మైనస్ బి హోల్ స్క్వేర్ ఫార్ములా ఉంది. ఏ మైనస్ బి హోల్ స్క్వేర్ ఎప్పుడైతే ఏ పవర్ ఎక్స్ హోల్ స్క్వేర్ ప్లస్ బి పవర్ ఎక్స్ హోల్ స్క్వేర్ మైనస్ టూ ఇంటూ ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ బై ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ డిఎక్స్. ఓకేనా, నేను సపరేట్ చేస్తాను. ఇంటిగ్రేషన్ ఆఫ్ ఏ పవర్ ఎక్స్ హోల్ స్క్వేర్ బై ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ ప్లస్ బి పవర్ ఎక్స్ హోల్ స్క్వేర్ బై బి పవర్ ఎక్స్ మైనస్ టూ ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ బై ఏ పవర్ ఎక్స్ బి పవర్ ఎక్స్ హోల్ డిఎక్స్. చూడండి, టోటల్ గెట్ క్యాన్సల్, బి పవర్ ఎక్స్ పవర్ గెట్ క్యాన్సల్, ఈ ఏ పవర్ ఎక్స్ ఆల్సో దే ఏ పవర్ ఎక్స్ పవర్ గెట్ క్యాన్సల్. ఓకేనా, ఇంటిగ్రేషన్ ఆఫ్ ఏ పవర్ ఎక్స్ బి పవర్ రెండింటికి పవర్ ఉంది కాబట్టి ఏ బై బి హోల్ పవర్ ఎక్స్ డిఎక్స్ అప్లైస్. సేమ్ ఇక్కడ కూడా బి బై ఏ హోల్ పవర్ ఎక్స్ ఈ వాల్యూ అయింది. ఇంటిగ్రేషన్ టోటల్ క్యాన్సల్ అయింది కూడా టూ ఉంటుంది, వన్ డిఎక్స్. ఓకే, ఏ బై బి హోల్ పవర్ ఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ ఫార్ములా ఎగ్జిస్ట్ అవుతుంది మనకు. ఇంటిగ్రేషన్ ఆఫ్ ఏ పవర్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ టు ఏ పవర్ ఎక్స్ బై లాగ్ ఏ ప్లస్ ఈజ్ ద ఫార్ములా. ఓకే, ఇంటిగ్రేషన్ ఆఫ్ ఏ పవర్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ వర్ ఏ పవర్ ఎక్స్ బై లాగ్ ఏ ప్లస్ ఈజ్ ద ఆన్సర్. సేమ్ బట్ ఏ ప్లేస్లో ఉంది, ఏ బై బి ఉంది. సో వి రైట్ ఏ బై బి హోల్ పవర్ ఎక్స్ బై లాగ్ ఆఫ్ ఏ బై బి ప్లస్ బి బై ఏ ఉంది కాబట్టి బి బై ఏ హోల్ పవర్ ఎక్స్ బై లాగ్ ఆఫ్ బి బై ఏ మైనస్ టూ. ఇంటిగ్రేషన్ ఆఫ్ ఎక్స్ ఎంత? ఇంటిగ్రేషన్ ఆఫ్ వన్ ఈజ్ ఎక్స్ ప్లస్ ఈజ్ ద ఆన్సర్. దట్ ఈస్ ద ఆన్సర్. ఓకే, మైనస్ టూ ఎక్స్ ప్లస్ సి. నెక్స్ట్ క్వశ్చన్, క్వశ్చన్ ఇప్పుడు చేసే 14th క్వశ్చన్, మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్. వన్ బై సీకెంట్ స్క్వేర్ ఎక్స్కు రెసిప్రోకల్ అంటే వన్ బై కాసు స్క్వేర్ ఎక్స్. ఓకేనా, కోసెకండ్ స్క్వేర్ ఎక్స్ రిటర్న్ వన్ బై సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్. అవును, న్యూమరేటర్లో ఏముంది, వన్ ఉంది. వన్ ప్లేస్లో ఏం రాయొచ్చు? సైన్ స్క్వేర్ ఎక్స్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ బై కాస్ స్క్వేర్ ఎక్స్ ఇంటూ సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్. ఓకేనా, ఇక్కడ అప్లై చేస్తే సైన్ స్క్వేర్ ఎక్స్ బై కాస్ స్క్వేర్ ఎక్స్ ఇంటూ సైన్ స్క్వేర్ ఎక్స్. ఓకే, ప్లస్ కాస్ స్క్వేర్ ఎక్స్ బై కాస్ స్క్వేర్ ఎక్స్ ఇంటూ సైన్ స్క్వేర్ ఎక్స్ ఓల్డ్ ఎక్స్. చూడండి, ఓల్డ్ ఎక్స్ వస్తే సైన్ స్క్వేర్ ఎక్స్ కాస్ స్క్వేర్ ఎక్స్ కాస్ స్క్వేర్ ఇంటిగ్రేషన్ ఆఫ్ వన్ బై కాస్ స్క్వేర్ ఎక్స్ ప్లస్ వన్ బై సైన్ స్క్వేర్ ఎక్స్ ఓల్డ్ ఎక్స్. ఓకే, ఇక్కడ వన్ బై కాస్ స్క్వేర్ ఎక్స్ వాల్యూ ఈజ్ కోల్డ్ వాట్ ఇంటిగ్రేషన్ ఆఫ్ సెకండ్ స్క్వేర్ ఎక్స్ డిఎక్స్ ప్లస్ వన్ బై సైన్ స్క్వేర్ ఎక్స్ వాల్యూ ఇంటిగ్రేషన్ ఆఫ్ కోసెకండ్ స్క్వేర్ ఎక్స్ డిఎక్స్. ఇంటిగ్రేషన్ ఆఫ్ సెకండ్ స్క్వేర్ ఎక్స్ ఈస్ టాన్ ఎక్స్. ఇంటిగ్రేట్ కోసెకండ్ స్క్వేర్ ఎక్స్ మైనస్ కాట్ ఎక్స్ ప్లస్ సి ఈజ్ ద ఆన్సర్. టాన్ ఎక్స్ మైనస్ కాట్ ఎక్స్ ప్లస్ సి ఈజ్ ద ఆన్సర్. నెక్స్ట్ క్వశ్చన్, యాక్చువల్గా 14th నుంచి అప్ టు 18th వరకు అన్నీ ఇంపార్టెంటే మనకు 2 మార్క్స్. చూడండి, మనకు ఆల్రెడీ తెలుసు వన్ మైనస్ కాస్ టూ ఎక్స్ ఫార్ములా ఇస్ 2 సైన్ స్క్వేర్ ఎక్స్. అవునా, అప్లై చేస్తే ఇంటిగ్రేషన్ ఆఫ్ వన్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ బై ఇన్ ప్లేస్ ఆఫ్ వన్ మైనస్ కాస్ టూ ఎక్స్ రైట్ 2 సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్. అప్లై చేస్తే చూడండి, ఇంటిగ్రేషన్ ఆఫ్ 1/2 సైన్ స్క్వేర్ ఎక్స్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ బై 2 సైన్ స్క్వేర్ ఎక్స్. ఓకే, కాస్ స్క్వేర్ ఎక్స్ బై 2 సైన్ స్క్వేర్ ఎక్స్ ఓల్ డిఎక్స్. 1/2 అంటే 1/2 ఈజ్ ద కాను. సైన్ స్క్వేర్ ఎక్స్ ఏంటి రాయొచ్చు? ఇంటిగ్రేషన్ కోసెకండ్ స్క్వేర్ ఎక్స్ డిఎక్స్. ఓకే, ప్లస్ మళ్ళీ 1/2 రాస్తాను, కాస్ స్క్వేర్ ఎక్స్ సైన్ స్క్వేర్ ఎక్స్ కాట్ స్క్వేర్ ఎక్స్ డిఎక్స్. బట్ కోసెకండ్ స్క్వేర్ ఎక్స్కి వాల్యూ ఉంది మనకు 1/2. కోసెక్ ఇంటిగ్రేషన్ ఆఫ్ కోసెకండ్ స్క్వేర్ ఎక్స్ ఈజ్ ఈక్వల్ టు మైనస్ కాట్ ఎక్స్ 1/2. బట్ కాట్ స్క్వేర్ ఎక్స్కి లేదు. బట్ నేనేం చేస్తానంటే కోసెకండ్ స్క్వేర్ ఎక్స్ మైనస్ 1 ఓల్డ్ ఎక్స్ తీసుకుంటాను. అలా ఎలా మీకు డౌట్ రావచ్చు? కోసెకండ్ స్క్వేర్ టీటా మైనస్ కాట్ స్క్వేర్ టీటా ఈజ్ ఈక్వల్ టు 1. 1ని ట్రాన్స్ఫర్ చేయండి, కోసెకండ్ స్క్వేర్ టీటా మైనస్ 1 ఈక్వల్ ఇది కాట్ స్క్వేర్ టీటా కదా. సో అలా రాసి చూడండి, మైనస్ కాట్ ఎక్స్ బై 2 ప్లస్ 1/2 ఇంటిగ్రేషన్ ఆఫ్ కోసెకండ్ స్క్వేర్ ఎక్స్ మైనస్ కాట్ ఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ 1 వాల్యూ ఎక్స్ ప్లస్ సి. సో అప్లై చేస్తే మైనస్ కాట్ ఎక్స్ బై 2 ప్లస్ 1/2 మైనస్ కాట్ ఎక్స్ బై 2 సో మైనస్ ఎక్స్ బై 2 ప్లస్ సి. చూడండి, ఈ రెండు సేమ్ ఉంటే ఏమవుతుంది? మైనస్ 2 కాట్ ఎక్స్ బై 2 మైనస్ ఎక్స్ బై 2 ప్లస్ సి. 2 గెట్ క్యాన్సల్. మైనస్ కాట్ ఎక్స్ మైనస్ ఎక్స్ బై 2 ప్లస్ సి ఈజ్ ద ఆన్సర్. నెక్స్ట్ ఇంకొక 3 క్వశ్చన్స్ ఉన్నాయి. 3 క్వశ్చన్స్ అయితే ఎక్సైజ్ కంప్లీట్ అయ్యింది. ఇంటిగ్రేషన్ ఆఫ్ అండర్ రూట్ 1 మైనస్ కాస్ 2 ఎక్స్.
1 minus cos 2x formula is 2 sin square x. Okay, ikkada apply chesthe emundi integration of 1 minus cos 2x dx. In place of 1 minus cos 2x we write 2 sin square x dx. Apply emundi square root get cancel aitundi. Root 2 of integration of sin x dx. Integration of sin x value is equal to what? Integration of sin x is cos x minus cos x plus c. Value is equal to minus 2 to cos x plus c is the answer. Minus 2 cos x plus c is the answer. Next question. Next question is 17th one. So integration of 1 by cos hx plus sin hx. Ive formula ante hyperbolic formula. Integration of cos hx plus sin hx dx. Integration of cos hx plus sin hx dx. Apply chese value sir. చూడండి, వన్ అంటే ఇంటికి నార్మల్గా మన దాంట్లో వన్ ఏమవుతుంది, కాస్ హెచ్ స్క్వేర్ ఎక్స్ మైనస్ సైన్ హెచ్ స్క్వేర్ ఎక్స్ వన్ అవుతుంది. ఇక్కడ ఏమవుతుంది, కాస్ హెచ్ స్క్వేర్ ఎక్స్ మైనస్ సైన్ హెచ్ స్క్వేర్ ఎక్స్ బై ఓకే కాస్ హెచ్ఎక్స్ ప్లస్ సైన్ హెచ్ఎక్స్ డిఎక్స్. చూడండి, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ మీన్స్ ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి. Cos hx plus sin hx get cancelled, only x. Then we have integration of cos hx minus sin hx only x. So we apply the separate integration. Integration of cos hx dx minus integration of sin hx dx. Integration of cos hx is sin hx. Integration of sin hx is cos hx. Plus c is the answer. Simple question. Okay. Next one. 1 by 1 plus cos x. ఈ క్వశ్చన్కి ఏం చేస్తా అంటే 1 బై 1 ప్లస్ సైన్ ఎక్స్ వచ్చినా ఏమొచ్చినా రేషనలైజ్ చేసుకోవచ్చు. 1 ప్లస్ కాస్ ఎక్స్ కదా, 1 ప్లస్ ఎక్స్ కాస్ ఎక్స్ రేషనల్ టైం 1 మైనస్ కాస్ ఎక్స్ బై 1 మైనస్ కాస్ ఎక్స్ ఓల్డ్ ఎక్స్. ఓకే చూడండి, ఇంటిగ్రేషన్ ఆఫ్ 1 మైనస్ కాస్ ఎక్స్ బై ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి, 1 స్క్వేర్ మైనస్ కాస్ స్క్వేర్ ఎక్స్ డిఎక్స్. చూడండి, 1 మైనస్ కాస్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1 మైనస్ కాస్ ఎక్స్ బై 1 మైనస్ కాస్ స్క్వేర్ ఎక్స్ ఈజ్ సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్. ఇక్కడ అప్లై చేస్తే చూడండి, 1 బై సైన్ స్క్వేర్ ఎక్స్ మైనస్ కాస్ ఎక్స్ బై సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్. సైన్ ఎక్స్ ఏమవుతుంది, ట్రాన్స్ఫర్ చేస్తే కోసెకన్ స్క్వేర్ ఎక్స్ ఎగ్జిస్ట్ డిఎక్స్ మైనస్ ఇంటిగ్రేషన్ ఆఫ్ కాస్ ఎక్స్ బై సైన్ స్క్వేర్ ఎక్స్ డిఎక్స్ సైన్ ఎక్స్ ఇంటూ 1 బై సైన్ ఎక్స్ డిఎక్స్. ఓకే, ఇక్కడ అప్లై చేస్తే కోసెకన్ స్క్వేర్ ఎక్స్ వాల్యూ మైనస్ కాట్ ఎక్స్, ఇంటిగ్రేషన్ ఆఫ్ కోసెకన్ స్క్వేర్ ఎక్స్ ఇస్ మైనస్ కాట్ ఎక్స్ మైనస్ ఆఫ్ కాస్ బై సైన్ కాట్ ఎక్స్ 1 బై సైన్ కోసెకంట్ ఎక్స్ డిఎక్స్ మైనస్ కాట్ ఎక్స్ ఇంటిగ్రేషన్ ఆఫ్ కాట్ ఎక్స్ ఇంటూ కోసెకంట్ ఎక్స్ ఇస్ మైనస్ కాట్ ఎక్స్ మైనస్ ఆఫ్ మైనస్ సారీ మైనస్ కోసెకంట్ ఎక్స్ మైనస్ ప్లస్ కోసెకంట్ ఎక్స్ ప్లస్ ఈజ్ ద ఆన్సర్. ఓకే, ఇప్పటి వరకు ఇంటిగ్రేషన్ ఫస్ట్ ఎక్సర్సైజ్ కంప్లీట్ అయిపోయింది. రేపు నెక్స్ట్ సెకండ్ ఎక్సర్సైజ్ స్టార్ట్ చేస్తాను. ఇన్ కేసు రెగ్యులర్గా ఇలాగే వీడియోస్ రావాలంటే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. మీ వ్యూస్ ఇంక్రీజ్ అయ్యి కేస్ సబ్స్క్రైబర్స్ ఇంక్రీజ్ అవుతుంటే రెగ్యులర్గా వీడియోస్ డైలీ వస్తాయి. మ్యాథ్స్ ఏ మ్యాథ్స్ బి అట్ టైం ఫస్ట్ ఇయర్ మ్యాథ్స్ ఏ మ్యాథ్స్ బి కూడా స్టార్ట్ చేద్దాం అనుకుంటే డిపెండ్ ఆన్ యూ. ఓకే, థ్యాంక్ యూ.